बिये झगड़ा की युवाना कोण मरला जीवानो यारे निकोण సో ఫ్రెండ్స్ వీడియో చూసారు కదా. సో సాంగ్ని మ్యూట్లో పెట్టిన, ఎందుకంటే కాపీరైట్ ప్రాబ్లమ్స్ వస్తాయి. సో అందుకోసం మ్యూట్లో పెట్టిన. మీరు ఫుల్ సాంగ్తో చూడండి. ఫుల్ సాంగ్తో చూస్తేనే ఎక్సలెంట్గా వీడియో అనిపిస్తుంది, లేదంటే అంత నచ్చదు ఎవరికైనా. సో తప్పకుండా ఫుల్ సాంగ్తో చూడండి, అప్పుడే వీడియో సూపర్గా కనిపిస్తుంది. అండ్ వీడియో నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి, ఖచ్చితంగా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. పక్కన వచ్చిన గంట సింబల్ను ఆన్ పెట్టుకోండి. నేను ఏ టైంలో వీడియో పెట్టినా టక్ మీకే వచ్చేస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. 4 మిల్లీ దగ్గర ప్లస్ ఐకాన్, మీడియా. సో ఫొటోస్, మీకు నచ్చిన ఫొటోస్ కావచ్చు, మీ ఫొటోస్ కావచ్చు, ఏదైనా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది కంటిన్యూగా. ఇలాగే మొత్తానికి యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో 3 ఫొటోస్ మాత్రమే ఉంటాయి. సో ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తాను ఫ్రెండ్స్. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఒక ఫోటో ఉంటుంది, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు కంటిన్యూ ప్రాసెస్ చెప్తే సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో సెకండ్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో సెకండ్ ఫోటో పేస్ట్ చేసి దాని తర్వాత వచ్చే ఫోటో, ఇంకో ఫోటో పేస్ట్. సో 2 ఫొటోస్ పేస్ట్ చేశారు కదా, మధ్యలో ఒక ఫోటో వదిలేసేయండి, మళ్ళీ 2 ఫొటోస్ పేస్ట్. సేమ్ ఇప్పుడు కంటిన్యూగా లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఉంటుంది, కంటిన్యూగా 1 బై 1 చివరి వరకు సేమ్ ప్రాసెస్. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, మధ్యలో ఒక ఫోటో వదిలేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, మధ్యలో ఒక ఫోటో వదిలేసేయాలి. చివరి వరకు ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోవాలి ఫ్రెండ్స్. ఇలాగే చివరి వరకు 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. సో చివరి వరకు సేమ్ ప్రాసెస్. ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది, ఫొటోస్ ఎక్కువగా ఉన్నాయి, మీరే చూసుకొని యాడ్ చేసుకోండి. సో నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. కొంచెం లాంగ్ ఫోటో ఉంటుందిగా, దాన్ని వదిలేసేయండి, మళ్ళీ 2 ఫొటోస్ని యాడ్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్. సో లాస్ట్ ఇక్కడ ఈ లాస్ట్ ఫొటోస్ వరకు యాడ్ చేసుకోవాలి. సో ఇక్కడ 29 సెకండ్ ఈ ఫోటో వరకు యాడ్ చేస్తూ ఉంటే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో, మూడవ ఫోటో ఉందిగా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ 2 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో ఒక ఫోటో 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ 2 ఫొటోస్ వదిలేసేయాలి, మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ ప్రాసెస్, 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో కంటిన్యూ ప్రాసెస్ ఉంటుంది లాస్ట్ వరకు, ఇలాగే యాడ్ చేసుకోండి. సో 2 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి, 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. చివరి వరకు సేమ్ ప్రాసెస్ కంటిన్యూగా యాడ్ చేసుకోండి.
సో ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా ఇప్పుడు ఇదే ప్రాసెస్ ఉంటుంది, లాస్ట్ వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో వీడియో నచ్చితే చూసి వెళ్ళిపోకుండా ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్, లైక్ కొట్టడం మాత్రం మర్చిపోకండి. సో పదే పదే అడుగుతున్నా, ఖచ్చితంగా లైక్ చేసుకోండి. అండ్ వీళ్ళైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. మళ్ళీ కామెంట్ చేయడం మర్చిపోకండి. సో తప్పకుండా కామెంట్ అండ్ లైక్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి, మొత్తానికి చివరి వరకు ఒకటే ప్రాసెస్. సో ఇలా లాస్ట్ ఫోటో 28 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో ఇంతటితో వీడియో కూడా ఆల్మోస్ట్ కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.